বহুত। উগ্গা সুন্নিয়ে আল্লার ঘর উজু আঙ্গুল দেহাই দে লোড লই ন ফারস। হইছে হন নি? অথচ গোটা বাংলাদেশ আগুন জ্বালা দে, আঙ্গুল হউয়া? উগ্গা ইবা বাঁলে দেহাই দে, মলই দেহাইলে হন অবস্থা? গোটা বাংলাদেশ অন জ্বলের দে উগ্গা আঙ্গুলর লাই। তো উগ্গা আঙ্গুলে যুদি এই অবস্থা গরে, এইল্লা ফল অই যাস গই, হদুয়া হাম্মা মানুষ দেশত থাই গেইয়ে। হত সুন্দর জুব্বা লাগাইয়েরে, ফাগড়ি লাগাইয়েরে, মিসওয়াক গরি গরি। ফাইখানাত ফইয্যন্ত বান ন ফরের, ফেশাবখানাত ফইয্যন্ত মিসওয়াক গরা বান ন ফরের, নিচুদি ইবা ধরাত, উরে ইবা মারাত। এ দুয়া হাম আঁর ফুতাইনে লইয়েরে শেষ ফর্যায় তারার বদনসিব, আল্লার অলি ন চিনিল, কিন্তু খারাপ কাম্মান চিনি ফেলাইল, ঠিক নে? অরে ফুতর ফুত, উগ্গা সুন্নিয়ে আল্লার ঘর উজু আঙ্গুল দেহাই দে লোড লই ন ফারস। হইছে হন নি? অথচ গোটা বাংলাদেশ আগুন জ্বালা দে, আঙ্গুল হউয়া? উগ্গা ইবা বাঁলে দেহাই দে, মলই দেহাইলে হন অবস্থা? গোটা বাংলাদেশ অন জ্বলের দে উগ্গা আঙ্গুলর লাই। তো উগ্গা আঙ্গুলে যুদি এই অবস্থা গরে, এইল্লা ফল অই যাস গই, হদুয়া হাম্মা মানুষ দেশত থাই গেইয়ে। ও জাহাঙ্গীর হুজুর, জুলুস ইবা বেদাত ন না? এইসো। মানুষ তো এডে হদুয়া এই গ্রুপর গলে লই ফাল্লা। কে বড় গরি আমিন কও না। আল্লাহ তাদেরকে ধ্বংস করে দাও। যারা মাজারের উপর হামলা চালাইলো, অলি আল্লাহর দরবারে হামলা চালাইলো, আল্লাহ তাদেরকে ধ্বংস করে দাও। আরো জোরে বলেন। আইসস না তুই? ওই এত ঘন ন দিস, আসল খাই ফেলাবি আঁর। সময় কম, ওই লাত। তইলে আইয়ন, আল্লাহ আঁর বাজান আবু সৈয়দ শাহ রহমতুল্লাহ আলাইহির রুহ মুবারকত আঁরার উগ্গা সালাম ফোঁছাই দও। এক্কান বড় গরি হও না। তইলে শুকরিয়া, প্রায় 200-র উপরে, 200-র উপরে মাজার ভেঙে দিয়েছে। এই ইকো কমাই দে আরেক্কানা। 200-র উপরে বাংলার জমিনে মাজার কি গরি দে? ভাঙি ফেলাই দে। এন্দুয়া ভাইঙ্গে না? এক্কা বড় গরি কইয়ো, ঠান্ডা অইতে আইলে আঁই তুলি দিয়ুম। এন্দুয়া না? বৌদ্ধ খ্রিস্টান না? আঁর ডইক্যা দাড়ি, টুপি, ফাগড়িওয়ালা, মিসওয়াকওয়ালা। নামাজ ফইত্তে ফইত্তে হোয়ালর টিলা ফার অই গেইয়ে গই। এনে হিনু টেরাক হোয়ালর উদ্দি যাইত গই ফারিবো দে এইল্লা টিলা ফরি গিয়ে নামাজ ফইত্তে ফইত্তে। কিন্তু মিলাদুন্নবী আইলে বুঝা যা দে জান্নাতি দল হইবা, জাহান্নামি দল হইবা, ঠিক নে? আর মহরম মাস আইলে বুঝা যা দে হোসাইনি দল হইবা, এজিদি দল হইবা। এক্কা ঠিক নে? হোসাইনি হইবা, এজিদি হইবা, মহরম মাস আইলে দেখা যায়। আর মিলাদুন্নবীর মাস আইলে, নুরুন্নবীর বেলায়তর মাস আইলে, নবুয়তর মাস ইবা যেত্তে আইয়ে, তখন বুঝা যা দে জাহান্নামি দল হইবা, জান্নাতি দল হইবা। ঠিক নে? অথচ আঁরা গরিদ্দে জুলুস, তারা মারেদ্দে ফাত্তর। এইসো। হত সুন্দর জুব্বা লাগাইয়েরে, ফাগড়ি লাগাইয়েরে, মিসওয়াক গরি গরি। ফাইখানাত ফইয্যন্ত বান ন ফরের, ফেশাবখানাত ফইয্যন্ত মিসওয়াক গরা বান ন ফরের, নিচুদি ইবা ধরাত, উরে ইবা মারাত। এ দুয়া হাম আঁর ফুতাইনে লইয়েরে শেষ ফর্যায় তারার বদনসিব, আল্লার অলি ন চিনিল, কিন্তু খারাপ কাম্মান চিনি ফেলাইল, ঠিক নে? অরে ফুতর ফুত, উগ্গা সুন্নিয়ে আল্লার ঘর উজু আঙ্গুল দেহাই দে লোড লই ন ফারস। হইছে হন নি? অথচ গোটা বাংলাদেশ আগুন জ্বালা দে, আঙ্গুল হউয়া? উগ্গা ইবা বাঁলে দেহাই দে, মলই দেহাইলে হন অবস্থা? গোটা বাংলাদেশ অন জ্বলের দে উগ্গা আঙ্গুলর লাই। তো উগ্গা আঙ্গুলে যুদি এই অবস্থা গরে, এইল্লা ফল অই যাস গই, হদুয়া হাম্মা মানুষ দেশত থাই গেইয়ে। ও জাহাঙ্গীর হুজুর, জুলুস ইবা বেদাত ন না? এইসো। জুলুস ইবা বেদাত ন না? হা হা। যে জুলুস আল্লায় গরিগি, ফেরেশতা নিয়ে যে জুলুস আল্লায় করেছেন, আল্লায় করার পরে বন্দাদেরকে করতে বলেছেন, يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. قل بفضل الله وبرحمته فبذلك فليفرحوا هو خير مما يجمعون. এত বড় ইমামুল আম্বিয়া দয়াল নবীকে দিয়েছি ফদল হিসাবে, নিয়ামত হিসাবে, আমার রসুলের শুভ আগমনে فليفرحوا, তোমরা সবাই খুশি উদযাপন করো। উচ্চস্বরে বলুন সুবহানাল্লাহ। সবাই খুশি উদযাপন করো আল্লাহর নবীকে পেয়ে। একলা নয়, هو خير مما يجمعون, দলবদ্ধভাবে সবাই একত্রিত হয়ে আমার রসুলের তোমরা খুশি উদযাপন করো। सबसे अउला वाला हमारा नबी, सबसे बाला वाला। নারায়ে তাকবীর, আল্লাহু আকবার, ইয়া নবী সালাম আলাইকা। আশেকে রসুল অল জুলুসর দিন হন না? একটু জোরে বলেন না, বলে। অথচ এডে কেউরে গাইল দিয়ে না? কেউরে গাইল দিয়ে না? সবসে আলা ফরে, নারায়ে তাকবীর, আল্লাহু আকবার হর, নারায়ে রিসালত, ইয়া রাসূলুল্লাহ হর, আঁর রসুলরে সালাম দেরি, জুলুস গরের। তো তোরারে কি ফাইয়ে? পাঞ্জাবি, টুপি লাগাই, ঠেলা গাড়িত গরিয়েরে, ফাত্তর আনি আঁরারে মারিবেল্লাই আইয়েদ্দে। এইসো। হত বড় মুসিবতত ফরগি। আঁরা জুলুস আঁরা গরির। আঁরা নবীর মহব্বতে চোগে সুমা খাইর, ইতে ফুলি টাইট অই গিয়ে গই। আর তো তোত্তু গম ন লাইলে সুমা ইবা তুই ন দেছ না। আঁরা মহব্বত লাগে রসুলর নামর উদ্দি চোগত কি খাই? তো তুই ফুলি টাইট অই গেলি দে। ইতে যেন জিন্দেগিত কিয়ারে সুম্মা ন দে ফান অইয়ে। এই যে হ। ইতে এন ভাবে হইল দে যেন জিন্দেগিত কিয়ারে ইতে কি ন দে? সুমা ন দে। সুমা ইবা তোর বেদাত অই গিয়ে গই দে। অ ফুতের ফুতাইন, জুলুস বেদাত হই ফেলালি। জুলুস ইবা বেদাত। মিলাদুন নবী বেদাত। মাজারত যন বেদাত হলি। সালাতু সালাম বেদাত হলি। ঢাকদি কোরআন শরীফ লাকি, অ ফুতর ফুত হঅরগান উল্ডাইয়েরে যে ফোয়ারে জেনা গরি ফেলালি, ইয়ান কি হবি? এই যে হন নি, হ না, হ না। আঁত্তু এত মিডা লালচি হতার দরকার নাই। আঁত্তু এন্ডে দরিমান নাসুই ফানি। আঁই এইল্লা ওয়াজর দরকার নাই। ইবা জাহাঙ্গীর হুজুর, ইবার ওয়াজ আলাদা। ঠিক না? এডে মিডা লালচি আঁত্তু ওয়াজ নাই। আঁত্তু যেগুন আছে এগুন চলে দে। মোনাফেকর লগে আঁর কোনো সম্পর্ক নাই। ঠিক না? একটু জোরে বলেন, ঠিক না? তইলে চোগে চাই চাই মিলাদুন নবী বেদাত অই গিয়ে গই। মাজার বেদাত, মুর্শিদপুরত্তুন মাজারত্তুন যে গরু লইয়া আইলি, ছঅল লইয়া আইলি, মইষ লইয়া আইলি, ভেড়া লইয়া আইলি, এতর মহতম ফুতর ফুত, এতর ফেট, আঁতুরি বার গইল্লে দুলাই অইবো, মাজারর টইন্নুন আনি যে বেচিয়েরে হাইয়েরে ফোয়া যে জনম দিয়স, শুদ্ধ না অশুদ্ধ? এ ফুতাইন ন মাতের কা? অইছে? মাজার বেদাত অইলে মইষ ইবা কেনে জায়েজ অই গেল গই? ছঅল ইবা যে চুরি গরি আনি লইয়া আইলি, ভেড়া ইবা যে চুরি গরি লইয়া আইলি, ইবা কেনে জায়েজ অইলো? কি ভেড়া, গরু, মইষ, ডেকচি উদ্দা চুরি গরি মাজারত্তুন লই আইস্যে দে ন? তো ডেকচি ইবা ইতে বিক্রি ন গরে, টিঁয়াগুন ইতে ন খায়, খাইয়েরে ফোয়া জনম ন দে, ফোয়া শুদ্ধ না অশুদ্ধ? এই আঁই এগুন কইলে বেজাল মিকেলা দেরি। হেই চঅ। মাজার বেদাত অইলে গরু মইষ ইবাও বেদাত ন না? ইবা কেনে খাই ফেলালি? টইন কেনে লই আলি এতর মতন? আরে গালরে এরার হইল্যা বাঁলা হদ্দুর ফালার না আঁরার ফুতর ফুতে। এরার হইল্যা গালরে চিন্তা গরো। আফসোস। বিরক্তি লাগার নে হনো? কিরে বা বুঝাইত ন ফারির কিয়া, বিরক্তি লাগার না? হা হা। এই দেশত হনো গাট্টিওয়ালা ইসলাম ন দেখায়। এই দেশত ইসলাম দেখায় দে আল্লার অলি অলে। শাহজালাল শাহপরান 360 অলির সর্দার। বিবাহ পর্যন্ত জীবনে করে নাই শাহজালাল, এই ইসলামের দাওয়াতটা বাংলার ঘরে ঘরে পৌঁছানোর জন্য। এই দেশে ইসলাম দেখাইলেন আল্লার অলিরা। বেদাত বলার কোনো সুযোগ, জোরে বলেন, বেদাত বলার কোনো সুযোগ নাই। বেদাত, জুলুস বেদাত। এন এক্কান দিন বাই নাই, বাকি নাই, ফেসবুক, ইউটিউবত ন আইয়েদ্দে বলৎকার, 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 বলৎকার। ন বুঝর ফাল্লা। অনে বয়স্ক মানুষ, স্ক্রিন টাচ ইবার লো তো লাইন নাই। অনে হইতে ইত্যা ন। ফোয়াছায় বুঝিবো দে। ঠিক না? মাজার জ্বালাই দিলেন, গাঁজা খাইতেছে, মদ খাইতেছে, সেই জন্য। মাদ্রাসাগুলোতে যে জেনা চলতেছে, কোমলমতি ছেলেদেরকে যে বলাৎকার করতেছে, সেই মাদ্রাসাগুলো জ্বালাই দিলে না কেন? কি ঠিক না? মাজার জ্বালাই দিলে, অন্য নুরা পাগলা। কি পাগলা? নুরা পাগলা। ইতে যার গোক, ইতে জাহান্নামি হোক। কবরত যেতে দি ফেলে ই ফাইসালা কার? এক্কা বড় গরি কও না। ইতে জাহান্নামি, ইতে শেষ যার গুয়ারি। কিন্তু কবরত যেতে দি ফেলে ই ফাইসালা কার? এটাকে বলা হয় দুনিয়া, কবরকে বলা হয় আলমে বারজাখ। এটা জগৎ আর একটা। কিরে বা, ঠিক নে? কবরত্তুন তুলি যে মানুষ জ্বালাই ফেলন, আয়ামে জাহেলিয়ার মধ্যে এই ঘটনা পর্যন্ত ন ঘটে। কিরে বা, ঠিক না? তো এগুলো কি কি? এগুলোর নাম ইসলাম? এগুলোর নাম ইসলাম? বাতেলের লাকুম দীনুকুম, একটু জোরে বলেন না, লাকুম দীনুকুম, যার যার ধর্ম তার তার, ঠিক না? কেউ গিয়ে সেখানে হস্তক্ষেপ করার কোনো সুযোগ, জোরে বলেন, কোনো সুযোগ। হিন্দু ফারা যাইয়েরে হাম আছে দে বঅনের, হঅ না খামখা লই ফেলাইয়ে দে মলইয়ে। গরগরাই গীতা ফরের, গীতা ফরের দে ভাই। কে বঅনের হাম ইবা তুই কা লই ফেলালি? মলইর হাম ইবা বঅনে লইত ফাইত্তো ন, বঅনের হাম ইবা মলই লইত ফাইত্তো ন। অ ভাই, গীতা ফরের, মাইয়াফোয়া অলে গুরগুরাই উলু মারের দে। অবু কে মলই কেনে হাম লই ফেলে, ইবা তো আঁরার লাইনর মানুষ। তইলে জাহান্নামত গেলে এই ফুতরেও লোয়া ফরিবো। এই হন নি? সইদা মারের দে ভাই, এডে যাইয়েরে দোয়া লদ্দে, মাথার টুপি খইল্যে, যেন আসমানত্তুন কেঁচা ফেরেস্তা লাইম্যে ফান আঁর ফুতর। হত বড় জাহান্নামি অল চিন্তা গরো। এক্কান চেয়ারর লাই কুত্তা ফলা ফলি গেইয়ে দে। ঠিক না? বড় মুসিবত ন না গুন, বড় মুসিবত ন না? এডে কিয়রে গাইল দিই নে? বেক দেখাই দিই দে। আর এক ফুতে কি গরিয়ে হইত ফারো নি? ফেসবুকে লেখি দের দে, long March two Maijbhandar. মাইজভান্ডার ভাঙি ফেলাইবেল্লাই দলা অই যাইয়েরে। এই ফুতত্তু বুইজতে ভুল ন অইয়ে না, ইতে মনে গরি দিয়ে নর্থ বেঙ্গল বুলি। হদে মাজার এডে ভাঙি ফেলাইত ফারি কি এডেও ফাইরগুম। ইয়ার নাম চিটাং, এটা মদিনাতুল আউলিয়া, অলি আল্লাহর শহর। মাইজভান্ডার নিয়ত গরি ন ফুত। বাংলার জবিনত, চট্টলার জবিনে যে আশেকে রসুল দরবারি মানুষ আছে, তোরে বডি হডি লই যেত্তুন আইস্যস এডে সাপ্লাই দি ফেলাইবো দে। হইছে হন নি? কিয়রে গাইল দিই নে? এই অভ্যাস আঁত্তে নাই। ইতে মনে গরি দে, ইয়ান নর্থ বেঙ্গল, এডে 80 জন জাহান্নামি, 20 জন দরবারি আছে, মাজার ভাঙি ফেলাইত ফারি কি। ইতে মনে গরি চিটাঙ্গত হাম ইয়ান ফারিবো ফাল্লা। এই যে ইতারা ভুল বুঝর ফাল্লা। ইয়ান চিটাং, শুধু মাইজভান্ডার অলে যুদি খারাপ নজরে যুদি চোখ দিয়স দে, এই দুই চোখটা উপড়ে ফেলা হবে। ফতো অই গিয়ে, বড় গরি হঅ না, ঠিক না? আঁই আবাজ গরিগম তো হম, অনরা গিয়ার বাড়িবো তো বেশি, ঠিক না? যে মাইজভান্ডার দিকে খারাপ নজরে চোখ দিবে, তার চোখকে উপড়ে ফেলা হবে। ঠিক না? হযরত কেবলা গাউসুল আজম মাইজভান্ডারী, উনি শুধু নিজে অলি নয়, উনি হাজার হাজার আল্লাহর অলি বানাইছে। বেলায়তের আল্লাহর অলি, সুবহানাল্লাহ। তাইলে মিডল আলসি কোনো কথা নাই। ধরি মাছ না ছুঁই পানি, সে কাজও আমাদের নাই। যা বলার আমি সবগুলো বলে দিই, এটা হলো নিয়ম। জুলুস বেদাত, মিলাদুন্নবী বেদাত। মাজার ন যাই, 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 মাজার ন যাই। এহন এক বল ভাত এই ফুতরে দঅ না, উগ্গা বাজাই লাইগতো ন। এত অরফেট আঁর ফুত অইনে। মাজার ন যাইও, কিন্তু মাজারর এক বল ভাত, এক জাম তারে গো দঅ না, উগ্গা বাজাই লাইগতো ন, ফানিয়ে খাইতো ন, শুধু গলাইবো দে ভাত। উন ন মাতের কা? মাজার ন যাই, মাজার ন যাই, মাজার বেদাত, বাতে কোন যাইস? গোঁড়া দি দি আঁর ফুতাইনে, আঁরাত্তুন খাইয়েরে যার গইজ্জে। আঁই বউত দেইক্যি, বউত দেইক্যি দে গোঁড়া দি। ধরো লাখ, ন মাতিস। গোঁড়া দি ভাত্তুন খাই। ইতে দে খাই, বেশি খাই ফেলে, ইতে লড়িত ন ফারের আঁর ফুতর ফুত। এ দুয়া খাইয়ে দে। আঁরা মনে গরি দে মাঝে মিয়ালে ছদ্মবেশ ধরি আল্লার অলি আইয়ে বুলি। দে দে গোঁড়া তুলিয়েরে, অমা মউত হম। বুইজ্জো? অবুক খাইয়েরে, দুয়া খা খাইয়ে দে লড়িত ন ফারের দে। আঁরাত্তুন খাই, আঁরার জিনিসরে বেদাত হন। চাইরদিন্না, চালিশা, ওরস হঅ, কুলহানি হঅ। এনে বেদাত হঅর দে না। ওরস বেদাত হঅর দে, চাইরদিন্না বেদাত হঅর দে না। এহন বাতেলর মাদ্রাসার ফোয়া হদুয়া দঅর দে চাই, তোঁয়ার বাফর চাইরদিন্নাত, তোঁয়ার মার চাইরদিন্নাত, মইষ আনি জবাই গর গই। অ ভাই, লেলগাড়ি দুঁরে ফান। এ ফোয়া বেয়াগ্গুন দুঁরাই আনিয়েরে গোডা ডেক শেষ গরি দিল দে। ডেকচিত খাইয়েরে গেড়িরে এত্তর গরি মাইকত এত্তর হই ফেলাইছে। এত বড় নিমক হারাম এই ফুতাইনে। আঁরাত্তুন খাই। সুন্নিদের খানা খেয়ে গেঁড়িরে এত্তর গরি মাইকত এত্তর ক, চাইর দিনে বেদাত, চাল্লিশে বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, জুলুসত যন বেদাত, সম্মিলিত মুনাজাত বেদাত, জানাজার ফরে মুনাজাত বেদাত। তো জায়েজ আছে দে কি? হদ্দে মাথা আঁচড়াই ফেলা গই। ডাব্বা মালা। ডাব্বা মালা অই যন গই। মত ফুতাইনে ফইরে লামিলে যেন নারিকল বাঁশের ফান। আতাশ টুয়া লামিলে গোডা ফইর যেন নারিকল বাঁশের। উন ডুব দিবো অইলে অইয়ে দে, এত শরীর ইয়ান ফেলাইবো হডে। এডে জাগত বইস্যে ফান অইয়ে। হ, তোরগুন তুই হ। আরান অই গেই। এই তো।